ఫైర్ అలారం. మనకి రింగ్ వస్తే ఏం చేయాలి, ఏం యాక్షన్ తీసుకోవాలి, సైలెంట్ బటన్ ప్రెస్ చేయాలి. తర్వాత పాస్వర్డ్ ఎంటర్ చేయాలి. పాస్వర్డ్ ఎంటర్ చేసిన తర్వాత 0 ప్రెస్ చేస్తే సైలెంట్ అవుతుంది. ఓకే. తర్వాత మేము ఇమ్మీడియట్గా కంట్రోలర్కి, ఎస్ఎన్టీ స్టాఫ్కి, రెస్ట్ రూమ్కి ఇన్ఫర్మేషన్ ఇచ్చేసి బజర్ వచ్చింది, మీ ఎస్ఎన్టీ రూమ్లో ఉన్న వైర్ ఏమన్నా అయిందో వచ్చి చెక్ చేసుకోండి అని చెప్పేసి, తర్వాత ఏదైనా హెవీగా ఉంటే మేము పోయి చూసి, ఉంటే ఏదైనా ఫైర్ యాక్షన్గా ఉంటే ఇది మట్టి, ఇసుక, తర్వాత నీళ్లు ఇస్తారు. అది కంటే ఎక్కువ ఉందంటే ఫైర్ ఎగ్జిస్ట్ విషయస్ తీసుకొని ఆపేస్తారు. లేదంటే ఫైర్ స్టేషన్ ఫోన్ చేసి వాళ్ళు పిలిపిస్తారు. నీళ్లు ఆడవాడ మనము ఒకవేళ రిలే రూమ్లో ఉంటే నీళ్లు వాడేవి అవుతుంది. విజిబిలిటీ ఫస్ట్ ఈ రింగ్ వస్తానే మనము ఇమీడియట్లీ వచ్చేసి ఏ జోన్లో జోన్ వస్తుంది, జోన్ 1, జోన్ 2, జోన్ 3 అని జోన్ 4 వస్తుంది. ఈ ఏ జోన్లో వస్తుందని మనం నోటీస్ చేసుకోవాలి. జోన్ 1 అంటే మనకి రిలే రూమ్, జోన్ 2 అంటే ఐపీఎస్ రూమ్ అంటే ఇంటిగ్రేటెడ్ పవర్ సప్లై రూమ్, జోన్ 3 అంటే బ్యాటరీ. ఈ 3 జోన్స్లో ఎక్కడ అనేది మనకి ఇల్లు తెచ్చిపోతుంది. 1, 2, 3 అని. అది ఒకవేళ 1లో వచ్చింది, రిలే రూమ్లో వచ్చిందని, 2లో అంటే ఐపీఎస్ రూమ్లో, 3 అంటే బ్యాటరీ రూమ్లో అని. సో ఏదో వచ్చిందో అది ఇమీడియట్లీ పోయి మనము కంట్రోలర్కి, టెస్ట్ రూమ్కి ఇన్ఫర్మేషన్ ఇచ్చేయాలి. సైలెంట్ చేసుకుంటాం. తర్వాత రిలే రూమ్లో వచ్చిందనుకో, మరి రిలే రూమ్ దగ్గర పోయి అక్కడ స్మోక్ కానీ ఫైర్ కానీ ఏమైనా మనకు కనిపిస్తుందా చూడాలి. ఒకవేళ స్మోక్ వస్తుంది, ఫైర్ లేదు, లేదా ఫైర్ వస్తూ ఉంది, మనం కంట్రోల్ చేసే పరిస్థితిలో ఉన్నామంటే దాన్ని ఫైర్ ఎక్స్టింగ్విషర్ యూజ్ చేసి కంట్రోల్ చేసుకోవాలి. ఫైర్ ఎక్స్టింగ్విషర్ ఎట్లా వాడతాం, ఫస్ట్ మనం సేఫ్టీ పిన్ తీసేస్తాం. తీసేసి నాజులు ఉంటాయి కదా, అది పైప్ ఉంటాయి కదా, పైప్ ముందర క్లీన్ చేసుకుంటాం. ఎందుకంటే బాగా వచ్చాయి చేసుకొని పెట్టి దాన్ని ఇట్లా కొట్టి కరెక్ట్గా ఫైర్ ఎక్కడైతే వస్తుందో దాని బేస్కి, బేస్ అంటే సోర్స్ ఉంటుంది కదా, సోర్స్ అక్కడ ఇట్లా ఇట్లా అక్కడ ఊపుకుంటే అట్లా చేస్తే మనం ఆర్పేస్తాం. లేదు మనం అది కంట్రోలబుల్ లేదు, ఫైర్ ఎక్కువ ఉందనుకో, ఆ టైంలో మనం ఏం చేయాలా, ఫైర్ బ్రిగేడ్స్ కూడా ఫోన్ చేయాలి. మన డిజాస్టర్ రోడ్ ఉంది కదా, ఇందులో ఆ నెంబర్లకి ఫోన్ చేసి వాళ్ళకి ఇన్ఫర్మేషన్ ఇచ్చేయాలి. ఇది మనకి రింగ్ వస్తేనే మనం చేయాల్సిన పని. ఫస్ట్ ఏ జోన్లో వస్తుందో నోటీస్ చేయాలా, ఇమీడియట్లీ అది ఆల్ కన్సర్న్ మెసేజ్ ఇచ్చేయాలా. ఇచ్చేసిన తర్వాత మనం ఫిజికల్గా పోయి చూడాలా, మనతో కంట్రోల్ అవుతా ఉంది అంటే మనం ఏ వేలో మనం కంట్రోల్ చేస్తామో ఆ వేలో మనము చేసేయాలా. ఫైర్ ఎక్స్టింగ్విషర్ మనం డీసీపీ టైప్ వాడుతున్నాం కాబట్టి ఎలక్ట్రికల్ సెక్షన్లో కూడా మనం వాడుకోవచ్చు. సో నిర్భయంగా మనము ఎక్కడైనా కూడా కరెంట్ దగ్గర కూడా వాడుకోవచ్చు. ఇది ప్రొసీజర్.